แม่นปลาอีหยังทุกคน เบิ่ง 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 ว้า ทุกคนนี่ โอ้ เนาะ นี่ นี่ทุกคน ทุกคน ว้า ดีแล้ว ดีแล้วเนาะ นี่ นี่ เดี๋ยวบ่าวสำรอง ทุกคน บ่าวสำรองสิย่อขึ้นเนาะ เอา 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 โอ้โห นี่ทุกคน นี่นะ โอ้ ไซส์ใหญ่ครับ เติมทุกคน นี่ ฉลามน้ำจืดทุกคนเอ้ย นี่ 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 เด้อ โอ้ บักใหญ่เลยทุกคน ปลาเสื่อมดิ บ่ลุง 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 นี่ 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 ไซส์งามๆ นี่ นี่ นี่เนาะ โอ้ ตัวนี้ปลาเสื่อมนี่ บ่าวสำรองกับอันบ่าวลุงเพิ่น นี่เนาะ ทักทายสบายดียามแลงๆ ทุกคน คือทางมื้อนี้บ่าวสำรองออกมาสายเบ็ดทุกคน อยู่นาบ่าวสำรองนี่แหละ แล้วก็ตามฮ่องห้วยอันใกล้ๆ คลองนาบ่าวสำรองเนาะ มีทั้งบ่าวลุงเนี่ยเนาะ บ่าวลุงคนหากิน แล้วก็บ่าวสัญญาคนหากิน บ่าวต้นคนหากินเนาะ มานำกันมื้อนี้ กับทีมงานอันเก่าแหละทุกคน ไปลุ้นนำกันทุกคนว่าบ่าวสำรองกับบ่าวลุงนี่สิหมานหรือบ่เนาะ ข้าวบ่าวสำรองก็บ่อยากงามปานใดทุกคนเอ้ย โอ้ ไฮ่นั้นแฮงคักเหลืองอยู่เนาะ ติดผากก็บ่จักด้วยนะ นี่ ตัวนี้แฮงยังงามเติบตัวนี้ มาฮอดแล้วทุกคน บาดนี้บ่าวสำรองสิเลาะใส่อยู่ตามห้วยนี่แหละเนาะ นี่ ตามห้วยแคมนาบ่าวสำรองนี่แหละเนาะ บ่าวสำรองมาจากบ้านมานี่ก็สิประมาณ 3 ถึง 4 หลักทุกคน ออกมานาบ่าวสำรองเนาะ เป็นห้วยที่ใหญ่เลยเด้ทุกคน อยู่นี่ก็เนาะ ห้วยเลิกอยู่เนาะ น้ำบ่เคยบกเนาะ ช่วงยามแล้งนี่ก็บ่บกนี่ นี่เนาะ บ่าวสำรองทุกคนใส่เลาะตามห้วยตัวนี้เลยเนาะ ใกล้ๆ กับทุ่งนาเนาะ เดี๋ยวบ่าวสำรองสิเข้าไปใส่บ่อนหกๆ ลองเบิ่งเนาะทุกคน นี่ นำบ่อนหกๆ ลองเบิ่งนี่เนาะ หมายเบ็ดบ่อนหกลองเบิ่ง มันว่าปลามันเข้ามาดีเห็นปะ อ๋อ นี่ อยู่หั่นเนาะ โอ้ย ค่ำแล้วทุกคนเอ้ย ใส่มาโดนเติบแล้วเนาะ แต่พวกบ่าวสำรองใส่มา เพราะว่ามาใส่ตอนค่ำทุกคน มันก็เลยเบ็ดก็บ่ทันได้เบิดทุกคน แต่ว่าค่ำก่อนเนาะ บ่าวสำรองสิเลาะใส่คือตามฮ่องนี่แหละ ฮ่องนาบ่าวสำรองเองทุกคนเอ้ย นี่ นี่เนาะ มีแต่ฮ่องนาบ่าวสำรองเลยอะแถวนี้ นี่ หลังจากที่ใส่มาแล้วโดนเติบทุกคน บ่าวสำรองก็เลาะยามกลับเลยเนาะ นี่ นี่ นี่ทุกคน นี่ นี่ หลังนี่เนาะ นี่ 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 หั่น หั่น นั่น เห็นบ่ เห็นบ่ พูน พูน เอาตัว จนสายก่อแล้วทุกคนเอ้ย เบิ่ง ลุ้นกับบ่าวสำรองเขาเนาะ เบิ่ง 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 บ่าวสำรองสิพาลุ้นรถ แม่นปลาอีหยังทุกคน เบิ่ง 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 ป๊า ทุกคนนี่ โอ้ เนาะ นี่ เห็นบ่ ปลาขะแยงแม่ไข่ทุกคนนี่ ตัวบักใหญ่หนึ่งเนาะ อ๋อ โธ่ คัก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 ทุกคนเอ้ย นี่ ตัวแม่ไข่ซ้ำเนี่ย โอ้ บ่าวสำรองยามของบ่าวสัญญามาเนาะทุกคน เนี่ยเจ้าของเพิ่น ลักลัก บ่าวสำรอง บ่าวสำรองลักยามมาก่อนเนาะ เพราะว่าบ่าวสำรองย่านมันหลุดทุกคนเอ้ย หวังดีต่ออันบ่าวสัญญาเพิ่นนั่นแหละเนาะ ย่านมันหลุดแล้วย่านเพิ่นเสียเครดิตไปเนาะ บ่าวสำรองก็เลยเช็คอินมาให้หนึ่งโตเนาะ ข้อยใส่ไปเห็นบ่ ใส่ไปแล้ว แล้วข้อยเมือ ข้อยมายามเพราะว่าเบ็ดข้อยเบ็ดมัน เบ็ดข้อยเบ็ดมัน อันแล้วในนี้มันก็เฮ็ดเท่านี้วะ อิหยังใส่เบ็ดสับกัน มันใส่สับเลย โอ้ย บักแก หลังจากที่กลับมาฮอดที่พักทุกคน ซุมเฮาก็ได้มาเตรียมที่พักเนาะ เพราะว่าตอนมาฮอดนะมันก็ค่ำเลยเนาะ ทั้งบ่าวสำรองแล้วก็ทีมงานนี่พากันไปขุดเหยื่อแล้วก็ ไปใส่เบ็ดไว้ก่อนทุกคน เพราะว่ามาฮอดก็ถือว่าค่ำแฮงเนาะ แต่ขนาดนั้นก็ยังใส่บ่เบิดทุกคนเอ้ย บ่าวสมหวังก็ได้เฮ็ดที่พักแล้วเป็นที่เรียบร้อยเนาะทุกคนเนาะ แล้วก็ได้ผูกแพไว้นอนเนาะ ก่อกองไฟปะไว้ก่อนทุกคน เป็นแล้วเป็นที่เรียบร้อยเนาะทุกคนเนาะ ทางบ่าวสำรองและทีมงานนี่ว่าสิไปยามเบ็ดรอบที่หนึ่งก่อนเนาะ หรือว่าเทื่อที่หนึ่งนี่ก่อน รอบที่หนึ่ง เพื่อสิมาเอามาเฮ็ดเป็นอาหารเนาะ คันว่ามีผู้ใดมากันเนาะ เพื่อสิเอามาปรุงแต่งเป็นอาหารก่อนเนาะ สุดหล่อได้หลายกว่าหมู่ ไอ้พานลุงเพิ่นว่า เฮ็ดจั่งใดก็สุดหล่อเพิ่นสิได้ก่อน หลายกว่าหมู่เนาะทุกคนเนาะ พานลุงเพิ่นว่า ไปทุกคน ไปลุ้นนำกันก่อนเนาะ ว่าบ่าวสำรองนี่และทีมงานนี่สิได้จักโตเนาะ ในรอบที่หนึ่งเนาะ บ่าวสำรองสิลองเบิ่งกันเนาะ โอ้ย เหยื่อหมดทุกคนเอ้ย สงสัยปลาน้อยทุกคนเอ้ยกิน บ่าวสำรองสิเปลี่ยนเหยื่อก่อนเนาะ หลังตัวนี้เนาะ บ่าวสำรองใส่ก็คือฮู้เลยเนาะ บ่าวสำรองสิใส่ตั้งเนาะ แต่ตัวนี้คือว่าจมแฮงเลยทุกคนเอ้ย เบิ่ง บ่าวสำรองสิหือเบิ่งก่อนเนาะ ฮะ โอ้ย บ่ถืกทุกคนเอ้ย หลุดซ้ำเนาะ โอ้ ว่าแม่นปลาหยังเนาะ นี่บ่าวสำรองโซล่าสิใส่ส่ำนี้เนาะ นี่ทุกคน ลุ้นต่อทุกคน ดีดแล้ว ดีดแล้วเนาะ นี่ นี่ เดี๋ยวบ่าวสำรองปิ้งอยู่ไว้เนาะ เบิ่งลุ้นนะครับทุกคน เบิ่งนี่ อ้าว โอ้ยเนาะ ดิ้นอยู่ดอยๆ เนาะ โอ้ย เสียดายเลยทุกคนเอ้ย หลังจากยามมาโดนเติบทุกคน นี่ หลังตัวนี้เนาะ โอ้โห ทุกคน เดี๋ยวเบิ่งดู นี่เนาะ อ๋อ หน่วยอยู่ทุกคน นี่ นี่เนาะ เออ ไป ลุ้นนะครับทุกคน บ่าวสำรองสิย่อขึ้นเนาะ เอา โอ้โห นี่ทุกคน นี่เนาะ โอ้ ไซส์ใหญ่คักเติบอยู่ทุกคน นี่ สลามน้ำจืดทุกคนเอ้ย ไป ลุ้นต่อ นี่ทุกคน มาหลังนี้อีกเนาะ นี่ดูสิทุกคน เอ้ย บ่าวสำรองคิดว่าสิบ่มาเลยเด้อ นี่ นวลอยู่เนาะ เอา ให้เพิ่นดิ้นเนาะ เดี๋ยวบ่าวสำรองสิเอาขึ้นมาเนาะ เบิ่งนำกันทุกคน ใส่ได้เด้เนาะ ป๋า ทุกคน นี่ นี่เด้อ โอ้ บักใหญ่เลยทุกคน ปลาเสื่อมดิ โอ้ ดี คักอีหลีนี่เนาะ โอ้ ใสใหญ่เลยดิ มานให้บ่าวสำรองเลย เหยื่อขี้กระเดือนทุกคน เหยื่อไส้เดือนคือเอาเนาะ เอ้า โอ้ บ่าวสำรอง ใส่ โอ้ มา เนาะ ได้จักโตเลยบ่ลุงเฮา โอ้ย ให้ได้ปลาผู้ละสองโต นี่เนาะ โอ้ ทุกคน เอาเลย เอาเลย เอา พุด พุด โอ้ย เอา บ่าวสำรองมานี่ไงทุกคน พุด ป๊าดเจ้า จุดคันเบ็ดอยากหักทุกคน เฮ้ย บ่าวสำรองสิถือก่อนนะ ปลายังบ่าวสำรองนะ มันผลโผล่ลีโล อ๋อ จุดคันเบ็ดอยากหัก ปัง บ่ลุง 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 นี่ ใสงามๆ เลยบ่ลุง นี่ อ๋อ โธ่ โอ้ คักอีหลี ปลาเสื่อมบ่ แม่นเนาะ แม่น แม่น อ๋อ ใสงามเลยนี่ ใสพอดีงามนี่ เกาะคักอีหลีเด้อบ่ลุง นี่ เอ้า มาลุ้นเบิ่งหลังอีกเนาะทุกคน คือว่าโก่งๆ ลงทุกคนเลย หาว่าหนักๆ ได้ เบิ่งว่าสำรองสิดึงขึ้นเนาะ เอ้า นี่ทุกคน โอ้ บ่ดีนก็มี ไซส์นี่ก็มีเนาะ แบบนี้ก็มีเนาะทุกคนเนาะ หรือว่าเพิ่นตายบ่ทุกคน สงสัยตายแล้วเนาะ หั่น บ่ดีนจักดี เบิ่งว่าสำรองสิจับเบิ่งเนาะ เบิ่งว่าสำรองสิจับเบิ่งกันเนาะ หั่น เออ ตายแล้วทุกคนเอ้ย ตายแล้วอีหลีเนาะ ไป ลุ้นหลังต่อไป บ่าวสำรองถ่าบ่ลุงเนาะทุกคนเนาะ อยู่ในป่าเขานี่ทุกคน นี่ พอได้แต่ลุ้นทุกคนเอ้ย โอ้ย เสียดเพิ่นได้ก็บ่ได้เนาะนี่เนาะ โตบักใหญ่หนึ่งทุกคนเอ้ยนี่ โอ้ย บ่าวสำรองเสียดได้เด้อันนี้เนาะ โตใหญ่อยู่ทุกคนเอ้ย เนาะ โตหลายคักกระดอเนาะ น่ะ นี่ นี่เนาะ โอ้ เสียดได้เด้นี่เนาะ หลังจากที่ยามรอบแรกสำเร็จไปเนาะทุกคนเนาะ ทั้งบ่าวสำรองกับบ่าวลุงนี่ก็ถือว่าหมานเติบทุกคนเอ้ย หลังจากที่ยามรอบแรกไปเนาะ บ่าวสำรองกับบ่าวลุงนี่ก็ถือว่าหมานเติบทุกคนเนาะ พออยู่พอกินทุกคนเนาะ ถือว่าหมานเติบ หมานเติบทุกคน ไปกลับที่พักก่อนทุกคน เพราะว่าตอนนี้หิวข้าวแฮงเลยเนาะ ใส่ ป้อง ใส่ของบ่าวต้นเนาะทุกคน ปลาดุกบักใหญ่หนึ่งทุกคนเอ้ย เบิ่งของบ่าวสัญญาเนาะ เบิ่ง ป๊าด ทุกคน บ่าวสัญญาเพิ่น โอ้ สมาได้ใหญ่เลยนี่ มีแต่ปลาดุกกับปลาข่อทุกคน ปลาเสื่อมเนี่ยเนาะ โอ้ บ่าวสัญญาเพิ่น โอ้ บ่าวสัญญา เจ้าคือหมานแท้มื้อนี้ หมานได้ หมานได้ บ่ เออ โอ้ เจ้าพ่อเนาะ สู้บ่าวต้นบ่ได้ดอก บ่าวต้นแฮงได้หลาย บ่ จากทีมงานยามมารอบหนึ่งเนาะทุกคนเนาะ นี่ อ๋อ ของบ่าวสัญญาเพิ่นได้ทุกคนนี่เนาะ นี่ มีแต่ไซส์งามๆ เป็นปลาดุกเนาะ ปลาดุกกับปลาข่อ ตัวนี้หั่นบ่าวต้นเพิ่นทุกคนนี่ อีพ่ออีแม่ปลาดุกทุกคนเลยนี่ ป๊าดโธ่ ตัวนี้ปลาเสื่อมนี่บ่าวสำรองกับอันบ่าวลุงเพิ่นสองคนเนาะ มีแต่ไซส์งามๆ ทุกคนเลย ไป เฮ็ดกินก่อนทุกคน เดิกแล้วหิวข้าวเนาะ อันพักเฮ็ดกินกินข้าวเนาะทุกคนเนาะ บ่าวสำรองก็ได้มาเลาะหาอัน หาเลาะหาแทงปลาถ่าทุกคน ปลาน้ำนาเนาะ นี่ๆๆ ทุกคน บ่าวสำรองแทงแล้วนี่ ปลาข่อไซส์งามๆ เลยทุกคนนี่ อ๋อ ตัวนี้ นี่ ไซส์บักใหญ่เลยนี่ คักอีหลีนี่ทุกคนเด้ย นี่ เอา เอา ปล่อยไป เกือบชั่วโมงบ่ได้จะได้กินน้ำ คันอยู่ในภูหั่นใด เออ นี่ โอ้ เดี๋ยว โอ้ย โอ้ บังคับรอบนี้สิใช้เบ็ด 500 ต่ำสูง กบนี่ลอยอยู่ สิเฮ็ดได้บ่สัญญาณ สิต้มหรือสิแกง ต้ม อ๋อ ใช้ไข่ฮะ ต้มขึ้นลูกเท่านั้น มันเฮ็ดบ่หลายมื้อนี้ โอ้ ทุกคน สีมือบ่าวสัญญามื้อนี้ ต้องเป็นตากินอีหลีทุกคน เป็นตาแซ่บอีหลีเนาะ ได้บ่ได้ เอาแล้วบ่ เป็นตาคักอีหลีทุกคนเอ้ย เดี๋ยวเรียนกันไป สีมือบ่าวสัญญาเพิ่น เรียนไปกดบ่ทันนะ เอาไว้ห่างๆ กันแบบนี้ล่ะ บัดนี้ก็ตอนมันออกนำหลัง ปาดโต เข้ากันเลยเนาะ คันแกงปลาดุกนี่แฮงเหลือกินได้นี่ มามามา ทุกคน บ่บวงบ่เกิด กินข้าวนำกันอยู่บ่ หึ บ่วงช้อนมานี่ เอาบ่วงที่นั่นได้มันกบกันได้ เนื้อเปื่อยคักเลยทุกคน กันนะ น้ำมันธรรมชาติได้นี่ น้ำมันปลานี่เห็นบ่นี่ โถ กล้ามเต็มบ่วงอยู่เห็นบ่ จน 10 โมงเลยทุกคนเอ้ย ทางทีมงานก็จั่งได้กินข้าวเนาะ อ่ะ สำหรับคลิปนี้เนาะ หรือว่า EP นี้ บ่าวสำรองขอจบไปเพียงเท่านี้เนาะทุกคนเนาะ พักผ่อนก่อนทุกคน สำหรับคลิปนี้ขอกล่าวคำว่า สวัสดีและสบายดี